and it's $110. Hi everyone. Welcome to another video on my channel. I cannot tell that. Hi, my name is Avyan. This is Karthik Mama's channel. This is Karthik Mama camera. Not camera, channel. So what are we going to do today? I don't know, Karthik. We need to change the tires. Let's go to garage and look at the tires. Okay. Okay? We have to change the tire right now. We change the tire. Okay, let me grab the key. Of your car. Yeah, because it's summer and we have to change the tires. Yeah. Yes. Just open the door. It's the land. We have to change the tires right now. It's summer right now. In your car, we have to change the tires. Temperature up to 18 degrees. And summer is coming, so we have to change the tires. And my AC run out on the floor. Monitor the heater. Oh, oh. So now we have to use AC and water. Come here. And my beamer. This is not our garden. Yes, it's my garden. Yeah, your garden. Come here. So tires are good, and this is my bike. Huh? This is a bike? Yeah, this is my bike. And those are my tires. In this? With these tires? Is it a bike? Na first salary to e bike konukuna nenu. Why we are going inside in here? Idi mana Beamer tires. Idi mana Civic tires. So ivi mana summer tires with alloys anamata. So ee tires manam every 6 months ki marchukovali. Are you taking summer tires? Yes. Anil ko sari mana tire adadukovali. You want to touch it, Avyan? It's heavy. Yeah, I want to move. This is the garage. Move it around. I want to move this around. Yeah, move it. Try. It's too heavy. So, this is my tire. So, this tire is my marpish. So, tire marpish kodanki anta itu ante. Like, they'll charge $10 for tire. So ee tire ki mana normal tire ki comparison we'll see today. Okay Avyan, let's go. Yeah, can I come at 5? To do what? To change the tires. Change the tires. Is this on wheels? Yeah, on the rims. Come at 6. 6, okay. 2 tires? Yeah, I have 2 cars now. One is the Beamer and one's my car. Ella vatkonin tire ad adukuntam chupu. Tire, tire, tire. Come on, man. No phone, bye. Not now, Abhi. Karthik Mama. Are we changing this tire? We don't have. We'll go to mechanic and he will change it. So, ఇవి టైర్లు. నాలుగు టైర్లు. అవి పట్టుకెళ్తే వాళ్ళు స్విచ్ చేస్తారు అన్నమాట. I want to go over there. And do what? To bring tools. Bring tools.
The tools. What do you want to do with the tools? I want to fix. What do you want to fix? This car. I want to fix the car. I want to change the tires. To change the tires. It's heavy. Mommy, this is heavy right now. Is it heavy? Yeah. But okay, you try it. It's heavy. ఓకే మనం 5:30కి అపాయింట్మెంట్ తీసుకున్నాం. సో వీ లోడ్ ద టైర్స్ కార్లో పెట్టుకొని ఆ టైంకి వెళ్తే వాడు చేస్తాడు. అరే నువ్వే ఉన్నారు వీడియో మొత్తం. నేను వీడియో మెకానిక్ వద్దు, మనమే చేసేసుకుందాం అంటాడు. అవేన్ గడు, అవేన్ కమ్ హియర్, విల్ గో టు మెకానిక్. ఓకే, విల్ గో టు టైర్ గాయ్, he will change it. Okay, chill out. Done? You good? Yeah. Okay, ippudu tires car lo load cheddam. Amma tires avi winter tires ba zoom chesukondi. One winter tires meda ikkada snow flake symbol untundi and threading meer compare chesthe naaku aalu kanapadakoddu tire la threading compare chesthe. So winter tires ki manaki threading chaala deep untad anamata. ఇవి యాక్చువల్లీ ఆల్ సీజన్ టైర్స్ కాబట్టి ఇలా ఉన్నాయి, కానీ జనరల్గా సమ్మర్ టైర్స్ అయితే ఇన్ని లేయర్స్ ఉండవు అండ్ ఇంత డెప్త్ కూడా ఉండదు. ఇవి రెండు ఆన్ ద రిమ్స్ విత్ అలాయ్స్. ఈ టైర్స్ ఒక్కటే లైక్ దర్ కాస్ట్ అరౌండ్ $1,000 అనమాట. నాకు కార్ కొన్నప్పుడు వాడు ఫ్రీగా ఇచ్చాడు. సో మనం ఎవ్రీ సిక్స్ మంత్స్కి అంటే వింటర్ స్టార్ట్ అయినట్టు ఇయర్లో సిక్స్ మంత్స్ అలా. సో ఇయర్లో సిక్స్ మంత్స్ మనం కారు ఈ వింటర్ టైర్స్ మీద నడుస్తుంది. ఇంకో సిక్స్ మంత్స్ ఇక్కడ ఈ సమ్మర్ టైర్స్ నడుస్తుంది అన్నమాట. సో మనం ఎవ్రీ సిక్స్ మంత్స్కి మనం టైర్స్ చేంజ్ చేసుకోవాలి అండ్ దాట్ విల్ కాస్ట్ లైక్ $40 ఈచ్ టైమ్. ఇయర్లో $80 మన టైర్ చేంజ్కే పోతాయి. సో కార్ కొనాలంటే టైర్స్ కూడా మనం దృష్టిలో పెట్టుకోవాలి, బికాస్ దీస్ టైర్స్ ఆర్ ఎక్స్పెన్సివ్. వాట్ డిడ్ యూ డూ టు మై టైర్? ఈ టైర్ ఫ్లాట్ అయిపోయింది, చూడాలి ఏమంటాడు వాడు. దట్స్ ఆర్ టైర్స్ అండ్ మనం మెకానిక్ దగ్గరికి వెళ్ళిపోదాం. ఓకే, మనం ఇప్పుడు మెకానిక్ దగ్గరికి వెళ్తున్నాం. కారు టైర్స్ ఉన్నాయి కదా, కొంచెం అనీవెన్గా వెళ్తుంది కారు. ఓకే, టాకింగ్ అబౌట్ వింటర్ టైర్స్, మనకేంటంటే లైక్ కెనడాలో ఎక్కువ చల్లగా ఉంటుంది అండ్ మంచు కూడా ఎక్కువ పడుతుంది కదా వింటర్స్లో అండ్ ఆల్. సో ఇక్కడ గవర్నమెంట్ లీగల్ రిక్వైర్మెంట్ అనమాట లైక్ హ్యావింగ్ వింటర్ టైర్స్. వింటర్ టైర్స్ థ్రెడ్డింగ్ ఒకటే కాదు అండ్ ఇట్స్ ఆల్సో ద మెటీరియల్ ఆఫ్ ద రబ్బర్ అనమాట. సో దే మేడ్ సూపర్ ఫైన్ రబ్బర్ అండ్ లైక్ ఫర్ ద వింటర్ టైర్స్ దే మేడ్ డిఫరెంట్ గ్రేడ్ ఆఫ్ రబ్బర్ విచ్ వోంట్ ఫ్రీజ్ ఈవెన్ ఇఫ్ టెంపరేచర్ గోస్ బిలో 0 అనమాట. సో దోస్ టైర్స్ మనం వింటర్లో పెట్టుకుంటే మనకి ఏమవుతుందంటే ఇట్ విల్ హెల్ప్ అస్ గివ్ మోర్ ట్రాక్షన్. ఓ సారీ, సో మనకి ట్రాక్షన్ ఎక్కువ ఉంటుంది అండ్ మన కార్ స్లిప్ అవ్వడానికి ఛాన్సెస్ తక్కువ ఉంటాయి. సో ఇఫ్ యూ డోంట్ హ్యావ్ వింటర్ టైర్స్ ఇట్స్ అ లీగల్ ఆబ్లిగేషన్ అండ్ ఇఫ్ యూ గెట్ పుల్డ్ ఓవర్ యూ ఎండ్ అప్ పేయింగ్ హెఫ్టీ ఫైన్స్. సో ఇఫ్ యూ డోంట్ హ్యావ్ వింటర్ టైర్స్ ఆన్ యువర్ కార్ and if you're involved in an accident or something, it's going to cost you a lot of money. Car, the insurance company is not going to pay even a single rupee though you're paying a lot of money for insurance. So that's how it's going to be. So manaki safety point of view chusukunte like we don't want any trouble kada in Canada, especially not only in Canada, like no matter where you are.
సో సేఫ్టీ పాయింట్ ఆఫ్ వ్యూలో చూసుకుంటే మనకి వి నీడ్ వింటర్ టైర్స్. సో మనం ఇప్పుడు మెకానిక్ దగ్గరికి వెళ్తున్నాం, లైక్ ద సేమ్ మెకానిక్. లైక్ నీ కార్ ఉన్నప్పటి నుంచి నాకు ఏ ఇష్యూ వచ్చినా లైక్ ఐస్ టు గో టు ద సేమ్ గాయ్. అండ్ లాస్ట్ టైం ఆయిల్ చేంజ్కి వెళ్ళాం కదా, అండ్ హీస్ ద సేమ్ గాయ్ అనమాట. సో విల్ గో టు హిమ్ అండ్ హీల్ చేంజ్ ఆర్ టైర్స్. ఓకే, మనం ఇప్పుడు ఇక్కడికి వచ్చాం అండ్ దే విల్ చేంజ్ ఆర్ టైర్స్ అనమాట. సో యూల్ ఫిక్స్ ద టైర్ రైట్ విచ్ ఇస్ లీకింగ్. Yeah, sir. Okay, perfect. You looks like you're packed up. New valve stem. How much is it gonna cost me? It's gone? Change this. $15. Okay. Is it gone? Yes, it's gone. It's gone, yeah, for sure. ఇది మనకి కొత్తది వేశారు $15 అండ్ హీ ఫిక్స్డ్ ఇట్. థ్యాంక్ యూ. యూర్ వెల్కమ్. నో, ఐల్ పుట్ యూ ఆన్ ఇన్స్టా, నో, యూట్యూబ్. సో మన క్యానల్ ఎలా అంటే మనకి ఎవరితో ఉన్న పని ఉంటే వాళ్ళకి మనం కాఫీ కొనివ్వాలి. ఆయన కూడా కొనిచ్చా అండ్ ఇది మన కాఫీ. ఓ, టైర్స్ ఫిక్స్ చేసేస్తే మనం ఇంటికి వెళ్ళిపోవచ్చు. It's not that bad. Okay, manam anni tires marchesaru. This one. So ee tire ki anukunta like mana cap iripindi and we replaced it. So basically this is the difference, like evi winter tires and ee alloys koncham sharp unde. అండ్ ఈ అలాయ్స్ ఏమో లైక్ దే ఆర్ ఫ్లాట్ అండ్ మన బీమర్. మన బీమర్ వచ్చింది. సో దీనికి టైర్స్ కూడా మనకు చేంజ్ చేయాలి. సో మన వింటర్ టైర్స్ కార్ లోపల ఉన్నాయి అండ్ సమ్మర్ టైర్స్ కార్ కార్కు ఉన్నాయి. ఇందులో రెండు మన ఈ కార్ తీసేస్తే మన బీమర్ ఇక్కడికి వస్తుంది. అక్కడ పెట్టు కారు, పెట్టిన రాయం కాదు. మన కార్ అయిపోయింది, ఇప్పుడు బీమర్కి టైర్ చేంజ్ చేపిస్తాం. ఓకే, మన బీమర్తో ప్రాబ్లం ఏంటంటే మన బీమర్కి టైర్స్ దే ఆర్ నాట్ ఆన్ రిమ్స్. సో రిమ్ ఒకటే, మనం ఆ పాత రబ్బర్ ఉంది కదా లైక్ వింటర్ రబ్బర్, ఈ టైర్ రిమ్ని సపరేట్ చేసి మనం వేరే టైర్ పెట్టాలన్నమాట. సో ఇది కొంచెం పెద్ద ప్రాసెస్ కాబట్టి దే విల్ చార్జెస్ మోర్ అండ్ ఇట్స్ $110. సో ఇట్లా రిమ్ని టైర్ని సపరేట్ చేస్తారు. సో ఇది మళ్ళీ సమ్మర్ టైర్ అనమాట. మళ్ళీ అదే రిషన్లో పెట్టి ఆ రిమ్ మీద ఎక్కించేస్తారు.
Beamer Anna. Beamer Anna. Beamer Anna. Okay. మన కార్ అక్కడ ఉంది అండ్ బీమర్కి వాళ్ళు ద చేంజింగ్ ద టైర్స్ ఆన్ ద రిమ్స్ కాదు కాబట్టి ఇట్స్ టేకింగ్ లాట్ ఆఫ్ టైమ్ అన్నమాట. సో మన ఇంటికి వచ్చేసాం, మళ్ళీ ఈ టైర్లన్నీ మన గరాజ్లోకి పోతాయి. బీమర్ మన సివిక్ మళ్ళీ 6 మంత్స్ తర్వాత ఇదే పాట. అయ్యో టైర్ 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 అమ్మమ్మ తెలుసు. సో అది టైర్స్ గోలా. సో దట్స్ ఆల్ ఫర్ టుడేస్ వీడియో అండ్ మళ్ళీ 6 మంత్స్ తర్వాత మళ్ళీ టైర్స్ మారుద్దాం. ఇట్లా ఉంటుంది అన్నమాట. సో ఐ హోప్ యూ గైస్ లైక్ ఇట్ అండ్ ప్లీజ్ డూ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ యూ గైస్ హ్యావ్ ఎ గుడ్ డే. నో ఐఎమ్ నాట్ సిట్టింగ్ ఇన్ యువర్ కార్. ఇది వీళ్ళ వీడి చైల్డ్ సీట్. వీడికి సీట్లో మళ్ళీ ఒక సపరేట్ సీట్ మళ్ళీకి. ఓకే అభియాన్ బాయ్ బాయ్. I'm going to pick up Papa. Subscribe.